チャン・グンソク死ぬかと思いました。フジテレビで今日から放送される韓国ドラマラブレインの記者会見が行われ、主演のチャン・グンソクと少女時代のユナが登場しました。ドラマは1970年代と現代を舞台にした純愛物語。すいません。2人は親と子、1人2役を演じます。2000년대는 경험해보지 않았던 뭐 플레이보라든가 아니면 유나 씨와의 키스씬이라든가 처음 해보는 것들이 너무 많아서 좀 많이 힘들었어요. 1인 2역이라는 그런 연기를 도전해볼 수 있게 되어서 너무 저한테는 뜻깊은 작품이었던 것 같습니다. 北海道の富良野や旭川などでも撮影されたこのドラマ、雪の中の撮影はぐんちゃんにとって大変だったよう。ね、正直死ぬかと思いました。子供の時から寒いこと大嫌いしたので、いろんなものを準備して行ったんですが、やっぱ雪しかないです。どこでも。歌手として日本で活躍する2人は最後にこんなメッセージも。 네, 일본에서도 소녀시대 활동을 간간히 많이 하고 있는데요. 소녀시대도 많이 사랑해 주셨으면 좋겠고요. 또 이렇게 일본에 자주 와서 인사드릴 수 있는 기회가 더 많아졌으면 좋겠습니다. 일본에도 사랑비가 내렸으면 좋겠습니다. すごい。うまくまとめたユナに関心のぐんちゃんなのでした。フジテレビで放送中の韓流アルファでチャン・グンソクと少女時代のユナ共演のドラマラブレインが今日からスタート。昨日記者会見が行われました。このドラマは70年代と現代を生きる親と子の2役をチャン・グンソクとユナがそれぞれ演じる2世代にわたるラブストーリーです。 역시 그 70년대의 순수한 마음을 품고 있는 인하가 굉장히 저와 같다고 생각이 들기 때문에 연기할 때 굉장히 편안했었던 것 같아요. 2000년대는 경험해보지 않았던 뭐 플레이보라든가 아니면 유나 씨와의 키스씬이라든가 처음 해보는 것들이 너무 많아서 좀 많이 힘들었어요. ドラマの中の冬のシーンは北海道の富良野で撮影されたそうで、 온천 씬을 찍을 때 굉장히 추웠거든요. 영하 한 20도 정도 되는 추위 속에서 촬영을 했는데 그 온천 물이 너무 뜨거웠어요. 그래서 뭐 옆에 있는 눈을 넣어서 뭐 차갑게 만들고 그러면서 촬영을 했었거든요. 그래서 地上波では初登場のこのドラマ注目です。さあ続いて気さくにファンと交流です。3秒で僕は恋に落ちた。一つのドラマでいくつもの恋に出会える。冬のそなたの監督最新作ラブレイン。